빛나게 하고 따스한 온기와 아날로그 감성까지 더해주는 모닥불. 그 불이 뜨겁게 타오를 수 있는 건 이 장작이 있기 때문이죠. 너무 당연한 얘기를 하는 것 아니냐고요? 지금부터 하는 얘기를 들으면 이 나무가 달리 보일 겁니다. 평범했던 한 남자를 갑부로 만들어준 급이 다른 명품 장작이니까요. 이 장작이 프리미엄 장작이다 보니 최고의 자부심을 가질 수 있는 그런 제품입니다. 쌍꺼풀에 불이 잘 붙고 연기 안 나야 되는데 이게 딱 그거예요. 제일 좋아요. 명품 장작엔 조건이 있었으니 그 첫 번째, 연기가 나지 않을 것. 그 다음 두 번째 조건은 장작이라서 되게 향도 좋고 은은한 향으로 음식 맛을 높여줄 것. 마지막 세 번째는 바로 30초 안에 불이 붙을 것. 이 모든 조건을 통과해야 비로소 붙일 수 있는 타이틀. 장작업계의 명품이라 그래요. 장작의 품격을 올려 부와 행복 두 마리 토끼를 잡았다는 한 남자의 뜨거운 이야기 속으로 들어가 보시죠. 이곳은 갑부가 출몰한다는 경기도 평택시의 한 음식점. 그런데 갑부는 온데간데 없고 식당 안을 가득 메운 사람들. 이들이 하나같이 기다리고 있는 것이 있다는데요. 장작구이 나왔습니다. 바로 장작구이 통닭. 윤기 좔좔 흐르는 자태를 보니 보기만 해도 군침이 돕니다. 이 손님들 입맛 사로잡은 데에는 갑부의 손길이 중요한 역할을 했답니다. 맛있어요. 장작이라서 되게 향도 좋고 기름기도 없어서 맛있어요. 들어오면서 장작으로 굽고 있으니까 보는 것부터 맛있어요. 냄새도 좋고. 모두가 입을 모아 칭찬하는 음식의 맛과 향. 사장님이 열심히 채워넣는 이 장작 덕분이라는데요. 장작이 다 거기서 거기지라고 생각한다면 오산이랍니다. 근데 저희 장작은 특별한 기술이 있으셔서 잘 말려서 들어오는지는 모르겠는데 엄청 잘 타요. 화력이 세게 잘 타다 보니까 닭이 맛있게 구워지는 효과가 있는 거죠. 특별한 기술로 말린 장작이라 이에 대한 궁금증이 점점 커져가던 그때 누군가 도착했습니다. 분주하게 상자를 옮기는 모습을 보니 왠지 느낌이 오는데요. 우리의 궁금증을 풀어줄 그 사람 맞죠? 이분이 진짜 작가예요. 안녕하세요. 네, 안녕하세요. 혹시 장작으로 갑부 되신 분 맞으세요? 아니요, 갑부는 아니고 그냥 나무꾼입니다. 장작의 품격을 올린 오늘의 주인공 송종혁 씨입니다. 그저 평범한 나무 토막처럼 보이지만 갑부의 장작은 이미 알 사람은 다 알 만큼 그 명성이 자자하다는데요. 손님들 중에 이 장작을 알아보시는 분들이 많아요. 아, 그래요? 그래서 저는 깜짝 놀랐어요. 네. 캠핑 다니시는 분들 중에 되게 네. 유명하대요, 이게. 그래서. 통닭 먹으러 왔다가 갑부의 장작을 알아보고는 한 박스씩 구입해가는 손님들도 있답니다. 고생하셨습니다. 네, 고맙습니다. 들어가겠습니다. 네, 감사합니다. 네. 안녕히 가세요. 특별해 보일 것 없는 나무 조각에 도대체 어떤 기술을 입혔길래 이토록 인기가 폭발인 건지 그 비밀을 알고 있는 종혁 씨의 뒤를 따라가 봤습니다. 갑부의 공장은 식당 근처에 위치해 있는데요. 들어서자마자 보이는 놀라운 풍경. 입이 떡하니 벌어질 만큼 쌓여있는 어마어마한 양의 원목과 장작들. 하지만 이것으로 놀라긴 아직 이르답니다. 때마침 공장으로 진입하는 트럭. 원목이 한가득 실려 있는데요. 그런데 한 대로 끝이 아닙니다. 뒤를 이어 계속해서 들어오는 트럭들. 이거 한눈에 봐도 보통 스케일이 아닌 것 같은데요. 공장 바로 옆에 있는 야적장에 원목이 도착하면 갑부도 덩달아 바빠집니다. 바로 내릴게요. 예.
사장님 지금 뭐예요 이게? 아, 지금 원목 들어와가지고. 네, 예. 예, 원목 이제 하차 작업 해야 됩니다. 지금 몇 톤 들어온 거예요? 보통 한 차에 한 20톤 정도씩 들어오니까요. 오늘 네. 세대니까 한 60톤 조금 넘겠네요. 많이 들어온 거 아니에요? 아, 뭐 많이 들어온 건 아니에요. 근데 요즘에는 나무 거기가 어려워서 이 정도 많이 들어온 거예요. 아 진짜요? 오늘 들어온 물량이 결코 많은 양이 아니라는 갑부. 그도 그럴 것이 이 60톤이 모두 단 일주일 만에 판매되기 때문이라는데요. 여기에 나무가 꽉 차면 한 1000톤 정도 되는데 가을 성수기 때 지금 다 나갔고요. 빨리 또 나무를 받아야 되는 상황입니다. 갓 들어온 원목들은 우선 야외에서 평균 3, 4개월의 자연 건조 과정을 거치게 됩니다. 그렇게 눈, 비, 바람을 견뎌내며 1차 자연 건조를 마친 원목들은 장작이 될 준비에 들어가기 위해 공장으로 옮겨지는데요. 양이 워낙 많다 보니 일일이 사람 손으로 자르기엔 무리가 따를 수밖에 없겠죠. 기계의 힘을 빌려 쪼개기만 하면 끝인 줄 알았는데 어라? 갑부의 손에 들린 저것은 톱 아닌가요? 그리고 가차없이 나무를 잘라내기 시작합니다. 아무래도 모든 나무들은 자연이 키워낸 것들이다 보니 모양과 크기가 제각각일 수밖에 없는데요. 때문에 조금 번거롭더라도 이 작업을 꼭 해줘야 차질 없이 일을 진행할 수 있답니다. 이 기계에 들어갈 때 걸릴만한 부분들은 미리 제거를 해주는 게 좀 빨리빨리 작업을 할 수 있습니다. 울퉁불퉁한 곳들을 제거해 주었다면 다음은 적당한 길이로 잘라줄 차례. 길이는 30cm 정도가 좋다는데요. 알맞게 잘렸으면 다음 단계로 이동합니다. 이 기계는 도끼 역할을 해준다는데요. 그대로 넣어만 주면 굵었던 원목이 가늘게 쪼개져서 나온답니다. 이렇게 장작으로 다시 태어난 나무들. 기계가 일을 해준다 해도 곳곳에서 사람의 손길을 필요로 하기 때문에 쉴 틈이 없다네요. 이 케이지를 차곡차곡 쌓아야 되기 때문에 소목하게 올라온 것들은 평평하게 이제 잘 걸러줘야 돼요. 순조롭게 작업이 진행되던 그때 뭔가 문제가 발생한 것 같습니다. 원목이 안으로 들어가지 못하고 계속 헛도는데요. 대체 무슨 일이 일어난 거죠? 차질 없이 잘 돌아가던 그때 문제가 발생했습니다. 원목이 기계 바깥쪽에서 계속 헛돌고 있는 상황인데요. 이럴 땐 해결사가 있죠. 사장님 여기 한번 봐주세요. 갑부가 기계 안을 유심히 살펴봅니다. 그리고는 쪼개지다만 원목을 꺼내 올리는데요. 다행히 그리 큰 문제는 아닌 것 같습니다. 나무가 이렇게 위치가 틀어져서 서버리면은 옆면으로 도끼날이 들어가면 안 쪼개지거든요. 그럴 때는 열고 꺼내서 위치를 바꿔줘요. 장작이라고 해서 다 같은 것이 아니라는데요. 종류에 따라 그 쓰임새와 제작 방식의 차이가 있답니다. 이 기계에서 나온 장작은 한눈에 봐도 조금 굵어 보이죠? 요 장작은 가늘어 보이는데요. 왜 이렇게 다르게 만드는 걸까요? 흑염에서 조금 왔다 갔다 하는 정도 나무들은 쪼개목이나 절단목, 난방용 장작을 만들고요. 그 다음에 저렇게 이제 한 25cm 이상 정도 되는 두꺼운 나무들은 그 캠핑용 장작이나 바베큐용 장작을 이게 이런 장작들이 저희가 난방용, 벽난로용으로 사용하는 난방용 장작입니다. 굵게 제작되는 난방용. 네, 이제 이런 것들은
캠핑용 장작이거든요. 캠핑용은 비교적 가늘게 제작됩니다. 그리고 이런 것들이 저희가 식당에 납품하는 바베큐용 장작입니다. 용도에 따라 크기가 다른 이유가 있다는데요. 좀 두께가 얇게 쪼개면 쪼갤수록 불도 크게 일어나고 화력도 더 좋아집니다. 근데 이제 이런 난방용 장작은 난로에 넣을 때 너무 얇은 걸 넣으면 너무 자주 계속 투입을 해줘야 되기 때문에 이제 오랜 시간 동안, 장시간 동안 은은하게 계속 화력을 낼 때는 이거 조금만 가늘수록 더 빨리 더 높은 화력을 낸다네요. 나무 종류에 따라서도 차이가 있을까요? 다 100% 다 참나무. 참나무가 밀도가 제일 높기 때문에 낼 수 있는 열량, 화력이 제일 세고요. 그리고 뭐 소나무류나 다른 나무들은 불에 태웠을 때 뭐 송진이나 뭐 불이 이렇게 튀거나 하는데 참나무는 그런 게 없습니다. 그래서 참나무를 장작을 땔감으로는 제일 선호하는 수종입니다. 갑부는 허가를 받고 벌목을 한 국내산 참나무를 사용한다는데요. 벌목은 사람의 안전에 위협이 되는 나무를 비롯해 산림 성장에 방해가 되는 나무만을 작업하기 때문에 건강한 숲을 가꾸는 데 필요한 것이랍니다. 다만 무분별한 벌목은 절대 해선 안 되겠죠. 여전히 공장은 바쁘게 돌아갑니다. 용도별로 쪼갠 후 케이지에 담은 장작들을 창고 안으로 옮기느라 분주한 모습인데요. 그런데 겉보기에는 평범해 보이는 이 창고가 보통 창고가 아니랍니다. 여기에 갑부 장작의 진짜 비밀이 숨겨져 있다는데요. 안에 내부를 보시면 지금 문을 열어서 이제 찬기가 들어갔는데 88도 정도까지 갔거든요. 이게 지금 저희 건조실입니다. 건조실이라고요? 케이지에 담겨 2차 자연 건조를 거치다가 건조실의 자리가 비면 투입된다는데요. 공장 곳곳에 위치한 이 건조실에서 반드시 4-5일간의 건조 과정을 거친다는 갑부의 장작. 2번의 자연 건조로는 성에 차지 않아 굳이 한 번 더 말리는 수고로움을 택했답니다. 안에다가 나무를 넣어놓고 열을 이용을 해서 나무 안에 있는 지금 수분을 다 날리는 그런 과정입니다. 자연 건조로 이렇게 바짝 말리려면 몇 달은 걸려야 할 일. 이 건조기 덕분에 생산 시간도 확 줄었답니다. 열풍으로 수분을 날리는 간단한 방식의 건조기 하나 드리는 게 5년 전만 해도 장작업계에선 굉장히 무모한 일이었다는데요. 소리도 듣고 나무 소리도 듣고 저렇게 해서 뭐가 남냐 이런 이야기도 굉장히 많이 들었는데요. 장작 사업 전 캠핑을 즐겼다는 갑부. 당시 구입한 장작들은 불이 잘 안 붙더랍니다. 와이프를 데리고 캠핑을 갔는데 캠핑장에 가서 장작을 구입을 했는데 불이 너무 안 붙는 거예요. 그때 이후로 캠핑을 다닐 때 제 차에는 항상 도끼와 톱이 실려 있었어요. 산에 올라가서 이렇게 산나무를 생나무로 벨 수는 없으니까 그 바닥에 떨어져 있는 굵은 나뭇가지 같은 거를 주워 와서 자르고 쪼개고 해서 불을 붙이면 오히려 그게 더 불이 잘 붙더라고요. 덜 마른 장작의 문제점은 또 있었는데요. 바로 연기였습니다. 이 연기 때문에 사람들이 싸우는 일도 종종 일어났다는데요. 거기 연기 좀 어떻게 해봐요. 그쪽으로 가는 걸 어떻게 하라고요. 그 모습을 목격한 종혁 씨. 머릿속 형광등이 반짝 켜졌답니다. 저는 그때 생각을 했죠. 나뿐만 아니라 다른 사람들도 이렇게 장작 때문에 스트레스를 받는다면 캠핑의 꽃은 불멍이라고 하는데 이 불멍을 하기 위해서 젖은 장작 때문에 이렇게 스트레스를 받는다면 이 부분을 제가 해결을 해줄 수 있다고 하면 이건 사업으로서
될 수 있지 않을까. 스트레스 없는 장작의 핵심은 건조. 최고의 제품을 만들기 위해 그가 선택한 답이 바로 건조기였습니다. 제일 초창기서부터 장작은 무조건 말려서 팔아야 된다 생각을 했기 때문에 건조기는 제일 먼저 구입을 했어요. 예, 장작 건조기는 장작 판매, 제조, 생산, 판매를 생각하고 있다면 저는 반드시 필요하다고 생각합니다. 사업 초창기 때만 해도 장작업계에서 건조기를 쓰는 건 비웃음을 당할 일이었지만 결과적으로 그 선택이 장작의 품격을 올린 신의 한 수가 된 것이죠. 그런데 진짜 건조기로 말린 장작은 연기가 덜 나는 걸까요? 제작진이 확인해봤습니다. 장작이 건조 상태에 따라서 어떤 차이가 있는지 보여드리려고 갖고 왔고요. 네. 지금 여기 있는 장작은 인제 막 쪼갠 장작이고요. 네. 이 장작은 제일 잘 마른 장작입니다. 이거 보면 20% 후반대가 나오죠. 자연 건조만 거친 장작의 함수율은 약 27%. 근데 아까 건조기에서 꺼내온 나무는 일단 보면 함수율이 지금 뭐 7% 나왔다가 아예 사라지잖아요. 건조기로 말린 장작은 7% 이하가 나왔네요. 수분의 함량부터 큰 차이를 보이는 두 장작인데요. 과연 그 연기량에선 어떤 차이를 보일지 함께 확인해 보시죠. 동일한 조건에서 토치로 불을 붙여봤는데요. 자, 보이시나요? 불은 붙지 않은 채 연기만 피어오르는 자연 건조 장작. 그에 반해 건조기를 거친 장작은 잘 타오르면서도 연기의 양은 적은 것이 확인됐습니다. 마른 하늘에 웬 장작 두드리는 소린가요? 잘 마른 장작이랑 안 마른 장작은 두드려 보면 잘 마른 장작은 좀 맑고 경쾌한 소리가 나. 그러니까 소리만으로도 건조의 정도를 알 수 있다는 얘긴데요. 보시면 네. 안 마른 장작은 좀 소리가 약간 둔탁한 소리가 나고요. 그다음에 잘 마른 장작은 좀 이렇게 맑고 가벼운 소리가 납니다. 놓친 분들을 위해 다시 한번 들려드립니다. 잘 마른 장작의 맑고 고운 소리가 느껴지시나요? 건조실에서 나온 장작들은 이제 다음 과정으로 넘어가는데요. 쉴 새 없이 쏟아지는 장작비에 금세 공장 안에 장작산이 생겼습니다. 박스에 넣는 작업은 일일이 사람 손으로 해야 하는데요. 하나하나 박스가 채워져 가던 그때 얘기하고 와야 되겠네? 갑복까지 와서 살펴보는데요. 갑자기 포장 작업을 멈춘 직원들. 게다가 갑부는 애써 넣은 장작들을 다시 꺼내버립니다. 분명 건조기도 거쳤고 소리도 괜찮았던 것 같은데. 왜요? 아 이게 네. 저희가 그 박스에 장작을 담았을 때 꽉 찼을 때 정해진 무게가 나와야 되는데 지금 덜 찼는데도 무게가 나오거든요. 지금 요게 이제 20kg 박스인데 원래 여기까지 이 선까지 꽉 찼을 때 20kg가 나와야 돼요. 근데 한 이 정도가 비었는데 지금 20kg가 나오잖아요. 그 얘기는 지금 장작이 평소보다 무겁다는 얘기입니다.
장작이 평소보다 무겁다는 건 수분이 남아있을 수도 있다는 얘긴데요. 그렇다면 이것들은 어떻게 되는 건가요? 이럴 때는 테스트를 해서 문제가 없다 그러면 다시 그냥 더 담아도 되는데, 만약에 테스트를 했을 때 덜 말랐다 그러면 여기에 있는 장작들을 다시 케이지에 담아서 던져주면 들어갑니다. 장작의 품격은 저절로 올라가는 것이 아니죠. 말린 장작도 다시 보자는 신념으로 엄격한 테스트를 거친다는 거예요. 점화 테스트를 하는 건가 했는데 직원 손에 들린 것은 휴대폰. 이게 왜 필요한 거죠? 저희는 딱 그 장작을 갖고 와서 토치로 불을 붙였을 때 30초 안에 불이 붙어야 기존에 통과되는 거거든요. 30초에 불이 붙는지 정확한 시간을 재기 위해 휴대폰이 필요했던 건데요. 과연 이 테스트를 통과해서 명품 장작이라는 타이틀을 얻을 수 있을까요? 지금 보시면 불이 살긴 하는데 확 안 올라오고 연기가 좀 많이 나잖아요. 그래서 이것도 저희 기준에는 불합격입니다. 네. 아, 이게 지금 불이 산 게 아니에요? 네. 이 상태에서 토치로 더 불을 붙이면 불이 살아날 수는 있는데, 이제 그렇게 되면 그 캠퍼분들이 스트레스도 많이 받고 또 연기가 많이 나면 그 옆 사이트 분들하고 또 이렇게 싸움도 날 수 있고, 그렇기 때문에 저희는 최대한 마른 장작을 판매하기 위해서 이 정도는 더 말려야 됩니다. 손님 품에 안기기에는 아직 부족하다는 결과가 나왔습니다. 왔던 길로 다시 돌아가는 장작들. 건조 과정을 한 번 더 거쳐야 한다는데요. 그냥 마음이 아프죠. 왜요? 이게 저희가 지금 나가야 되는 분량이 있는데 이렇게 바뀌는 거는 시간이 딜레이가 되니까 이게 좀 아프죠. 작업량과 시간이 2배로 늘어나는 일이기에 한 번쯤은 대충 넘어가고 싶은 마음이 들 법도 할 텐데요. 하지만 마르지 않은 장작은 절대 팔지 않는다는 그 신념을 지켜내기 위해 수고로움을 아끼지 않는 것. 이 장인 정신이 지금의 명품 장작을 탄생시킨 거겠죠. 건조 상태에 문제가 없는 장작들은 바로 포장에 들어갑니다. 그런데 아니 뭐 하는 거죠? 장작을 저 멀리 던져버리는데요. 어떤 건 케이지 안으로 쏙, 또 어떤 건 박스 안으로 넣었는데 그 기준이 뭐죠? 이런 게 일반 캠핑 장작이에요. 근데 이렇게 좀 못생긴 것들, 이런 거 같은 경우는 저희가 따로 이렇게 모아가지고 원단위로 저희가 따로 판매를 하게 되는 거거든요. 아, 그래요? 그리고 이제 저쪽으로 던지는 것들은 곰팡이, 나무에 이제 곰팡이가 펴가지고 저희가 따로 이제 막장작으로 판매를 하고 있는 거예요. 모양이 예쁘지 않거나 나무가 상했다고 해서 장작으로 사용하는데 문제가 있는 건 아니라는데요. 그래서 버릴 것 하나 없답니다. 그렇죠. 왜냐면은 저희가 이제 나무라는 게 여러 개가 나오기 때문에 버리면 아깝잖아요. 그래서 최대한 저희가 조금이라도 저렴하게 저희가 판매를 하려고 하고 있습니다. 모든 과정을 거친 후 포장될 준비에 들어가는 장작들. 정말 긴 여정이었는데요. 한가득 담긴 박스의 무게도 20kg으로 딱 맞게 나왔습니다. 드디어 뚜껑이 닫히고 손님을 맞이할 마지막 단장에 들어가는데요. 장작 하나에 들어간 수많은 노력을 알고 나니 역시 명품이란 타이틀은 아무 것에나 붙지 않는다는 걸 알 수 있네요. 무언가를 한 손에 가득 들고 직원에게 나눠주는 갑부. 그 두께도 꽤 두꺼워 보였는데요. 자세히 보아하니 아하, 택배 운송장이었군요. 오늘 나갈 물량이 꽤나 많은가 봅니다. 때맞춰 택배차도 도착을 했는데요.
갑분에서 나가는 택배량은 기사님도 놀랄 정도랍니다. 택배량이 많아요? 엄청나죠. 아 진짜요? 네. 얼마큼 지금은- 많아요? 가을에는 거의 한 10,000건 이상 나가는 걸로 알고 있어요. 아 진짜요? 예. 그러니까 말리질 못해서 못 파는 경우가 더 많은 것 같아요. 오늘도 짐칸을 가득 채웠는데요. 갑부 장작의 품질은 기사님도 인정한답니다. 저도 캠핑을 좋아해서요. 네. 뭐 도움을 많이 받고 이만한 장작은 없어요. 아 진짜요? 네, 그래서 지금 저희 기사님들도 캠핑을 좋아하는데 장작업계의 명품이라 그래요. 그렇게 택배차도 떠나고 그날 오후 공장으로 1톤 트럭 한 대가 들어옵니다. 아직도 배송할 것들이 남아있었군요. 근데 이건 왜 아까 같이 안 보내고 따로 싣는 걸까요? 때마침 갑부도 분주하게 움직이기 시작하는데요. 어딜 그렇게 급하게 가는 거죠? 배송을 가야 돼가지고요. 차로 약 1시간을 달려 도착한 곳은 경기도 수원시에 위치한 캠핑용품점. 사업 초창기 때 갑부가 발품 팔아 거래를 맺은 곳으로 벌써 4년째 인연을 이어오고 있답니다. 뭐 컴플레인은 없어요, 저희. 없어요. 크게 없어요. 네. 그때도 말씀드렸지만 혹시라도 안 탄다 뭐 이렇게 해가지고 갖고 오시면 괜히 여기서 무리하게 막 문제하지. 그럼요. 그냥 교환해 주세요. 그리고 저희한테 얘기해 주시면 저희가 항상 그냥 다시 갖다 드릴게요. 사업 처리는 좋습니다. 네. 장작 납품에서 끝나는 게 아니라 후에 발생하는 문제들에도 심혈을 기울이는데요. 고객님들도 만족도도 높고 컴플레인도 거의 없어요. 연기도 안 나고 잘 타는 장작으로 유명하니까요. 그리고 손님들도 찾아오세요. 장작 파는 업체 거래처다 보니까 장작 구매하시러도 많이 오시죠. 철저한 관리 덕에 형성된 두터운 신뢰감. 저 그러면 들어가 볼게요. 고맙습니다. 바쁜 하루 속에서도 직접 배송을 다니는 건 이유가 있어서입니다. 단순히 저희 고객 거래처뿐만 아니라 왔다 갔다 하면서 저희 상호를 좀 알릴 수도 있고, 그 다음에 또 이렇게 거래처분들한테 친절하게 좋은 제품 갖다 드리면 또 이제 많이 입소문도 내주시고 소개도 해주시고 하기 때문에 일단 저희는 뭐 공장으로 직접 사러 오시는 분보다 저희가 직접 물건을 배송해 드리는 게 거의 95% 이상이라고 봐야 되기 때문에 배송이 생명이죠. 그 덕에 거래처는 점점 늘어났다는데요. 이번엔 충북 제천의 캠핑장입니다. 이곳에서도 갑부의 장작은 캠핑족들에게 큰 인기를 얻고 있다는데요. 어딜 가나 칭찬이 일색이니 안 먹어도 배가 부를 것 같습니다. 딴 거 없어요. 불이 잘 붙고 연기 안 나야 되는데 이게 딱 그거예요. 제일 좋아요. 퍼져가는 입소문 덕에 갑부의 명품 장작을 찾는 사람들은 점점 늘어나고 있다는데요. 현재 납품하는 거래처만 약 30곳. 여기에 온라인 개인 판매까지 더하면 방방곡곡 제주도까지 간다고 하니 그 명성 정말 대단합니다. 다시 사무실로 돌아왔습니다. 현재 생산량이 따라가지 못할 정도로 주문이 밀려들고 있다는데요. 수량으로는 한 4,500개 정도 처음인데 하루에 들어오는 주문량만 무려 540개. 이쯤 되면 궁금해지는 게 있죠? 저희 매출 확인 좀 할 수 있을까요? 네네. 제가 보여드리겠습니다. 과연 매출은 얼마나 나왔을까요? 약 11억 6천만 원. 개인 온라인과 오프라인 판매 그리고 거래처 납품까지 모두 합쳐 총 11억 6천만 원.
장인 정신이 깃든 명품 장작으로 쌓은 성과입니다. 갑부의 밤은 끝나지 않았습니다. 바베큐 식당에 네. 장작도 식당에 나가서 조금 준비해야 돼가지고. 진짜요? 바빠요, 바빠. 아이고, 고생들이 많아. 근데 혼자가 아닙니다. 사장님, 우리 두 분 남아 있는데요? 네, 우리 왼팔 오른팔 에이스들입니다. 갑부의 왼팔을 맡고 있는 최혁준 차장과 오른팔을 맡고 있는 나송주 팀장인데요. 늦게까지 고생 많으시네요. 급격 저희가 야근을 안 하는 주의라 네. 갑자기 주문 들어오는 거 아니면 야근을 안 해요 원래. 아, 진짜요? 네, 근데 갑자기 좀 주문이 들어와가지고 네. 좀 부득이하게 좀 하게 됐어요. 저 그렇게 나쁜 사장 아닙니다. 저희는 저녁에 있는 사람을 추구합니다. 아, 진짜요? 가끔은 손님들을 위해 오늘처럼 저녁을 반납해야 하는 일도 생기지만 그래도 즐거운 마음으로 임할 수 있는 이유는 마음 맞는 동료들이 있기 때문인데요. 숨가쁘게 달려온 하루에 야식이라는 맛있는 쉼표를 찍어봅니다. 명품 장작이 있으면 이곳이 곧 근사한 캠핑장. 여기에 좋은 친구들까지 함께하니 더할 나위 있겠습니까? 예전에 제가 캠핑 다닐 때 산에 떨어져 있는 막 나뭇가지 이런 것들 있잖아요. 이런 걸로 조그맣게 불 피워가지고 라면 끓여 먹고 아주 재밌는 겁니다. 캠핑에 빠질 수 없는 메뉴죠. 라면도 끓이고 최고급 장작불이 있으니 삼겹살도 빠지면 섭하겠죠. 노릇하게 구워진 모습을 보니 이거 맛이 없을 수가 없겠네요. 휴일엔 함께 캠핑도 갈 만큼 허물없이 지낸다는 세 사람. 힘들어도 웃을 수 있는 건 서로가 있기 때문이랍니다. 왜 집에서 끓여 먹으면 이 맛이 안 날까? 집에선 반합에 안 먹잖아요. 집에서 해봤는데 집에서도 이 맛이 안 나요. 안정된 직장 대신 좋아하는 일을 찾아 이곳으로 왔다는 두 사람. 어느 때보다 행복한 회사 생활에 만족한다는데요. 오픈했을 때부터 계속 같이 했죠. 어떠세요? 같이 해보시니까. 뭐 좋아요. 즐거워요, 일단. 출근하는 게 즐겁고요. 그다음에 회사인데 회사 같지 않은 그런 느낌? 제가 좋아하는 분야의 일을 할 수 있다는 게 너무 좋고요. 그러니까 아까 친구가 말한 것처럼 회사를 출근하는 게 너무 즐겁고 하루하루 키워가는 거랑 뭐 변해가는 거 과정들 다 보는 게 너무 좋아요. 갑부에겐 모든 직원이 재산이랍니다. 직원들의 노력이 있기 때문에 제가 이렇게 장작을 생산할 수 있다고 생각을 하고요. 저한테는 제일 큰 재산이고요. 저희 직원들이 저희 회사에 다니는 것을 자랑스럽게 생각할 수 있었으면 좋겠습니다. 힘들 땐 함께 으쌰으쌰하고 기쁠 땐 함께 웃을 수 있는 그런 전우가 옆에 있다는 것만으로도 직장이라는 전쟁터에서 다시 한 발 앞으로 나아갈 수 있는 힘이 되기도 하는데요. 무엇보다 갑부는 자신을 믿고 묵묵히 함께해주는 직원들이 너무나도 고맙습니다. 아침 이른 시간부터 갑부가 배송에 나섰습니다. 어젯밤 준비해놓은 장작을 전달하러 가는 길인데요. 그렇게 도착한 곳은 충북 제천시. 그런데 어째 올라가는 이 길이 낯이 좀 익습니다. 어디서 많이 본 듯한 건물 외경까지. 저 카우보이 모자는? 아하, 그분 맞죠? 이렇게 또 보니 반갑네요.
안녕하세요. 네, 안녕하세요. 잘 지내셨어요? 네, 잘 지냈습니다. 장사는 잘 되세요? 아직도? 덕분에 바쁘게 지내고 있습니다. 여러분도 기억나시죠? 서민갑부 358회의 주인공 홍현선 갑부입니다. 그가 남긴 주옥 같은 명언. 바베큐를 한다는 건 늘 전쟁 같은 일이야. 한 입 먹으면 텍사스 사막이 펼쳐지는 마성의 맛으로 바비큐 전쟁에서 승리를 거머쥔 홍현선 갑부. 2년간 숙성시킨 참나무 장작을 사용하는 것으로 유명한데요. 정작 갑부와는 어떤 인연인가요? 저희는 네. 그 캠핑용 장작이 아니라 바베큐용 장작이기 때문에 굵어야 돼요. 근데 그렇게 굵게 장작을 자르게 되면 건조하는데 시간이 오래 걸리고 다루기가 까다롭기 때문에 다른 장작 취급하시는 데서는 안 하시려고 하더라고요. 그래서 저는 흔쾌히 해주시겠다고 하셔가지고. 여러 업체에 문의를 해봤지만 원하는 크기의 장작을 만들어주는 곳은 지금의 갑부밖에 없었답니다. 주로 식당용 장작은 음식에 따라 필요한 건조의 정도나 크기가 다 다르기 때문에 최대한 사장님들의 요구에 맞춰서 제작한다는데요. 역시 서민 갑부끼리는 뭔가 통하는 게 있나 봅니다. 바비큐 갑부의 마음에 아주 쏙 드는 장작이라는데요. 길이도 괜찮은 것 같아요. 네, 40cm여서 40cm면 일단은 그냥 생나무인데 네네네. 건조기에 저희가 한 4일 정도 일단 많이 네네. 했어요. 그래서 곰팡이는 아마 신지는 안 됐어요. 네네네. 갈라진 거 보면 네, 맞아요. 네. 약간 건조는 시켰는데 바로 착화는 너무 두꺼워서 맞아요. 이걸 저희가 1년 정도 숙성을 시켜서 네. 쓸 거고 네. 이제 앞으로 좀 주문을 많이 해서 네네. 저희가 좀 많이 좀 숙성을 할 테니까 네. 좀 많이 도와주십시오. 네네. 음식 맛에 큰 영향을 주는 갑부의 장작. 사실 식당 납품은 애초에 생각조차 하지 않았던 부분이었답니다. 하지만 널리 퍼진 입소문이 새로운 판매 루트를 뚫어준 건데요. 20년도 초에 이렇게 어떻게 검색을 하셔서 연락을 주시더라고요. 그래서 저희가 이제 한 군데, 두 군데 시작했던 것이 이제 지금 계속 거래처가 늘어나고 있는 상황이고요. 저희가 캠핑을 주력으로 하다 보니까 캠핑 장작은 봄, 가을이 성수기고 여름과 겨울에는 매출이 확 떨어집니다. 식당 매출이 늘어나면 식당은 뭐 1년 365일 계속 그 연료를 소모하잖아요. 그렇기 때문에 식당 매출이 늘어나면 비수기 때 그 저희의 보릿고개를 넘기는데 굉장히 큰 도움이 됩니다. 그러면 저 들어가 보겠습니다. 아, 조심하십시오. 네. 안녕하세요. 감사합니다. 과거엔 지금과는 전혀 다른 삶을 살았다는 갑부. 제가 법대에 진학을 해서 법조인이 되기를 굉장히 정말 간절히 바라셨어요. 그래서 대학 입학할 때 저희 아버님 뜻에 따라서 법대를 진학을 하게 됐죠. 그리고 이제 그 이후에 사시 준비도 잠깐 했었고요. 늘 최상위권 성적을 놓치지 않았던 종혁 씨에게 아버지가 거는 기대는 컸습니다. 하지만 아시겠지만 이 법학 공부라는 건 엉덩이가 굉장히 무거워야 할 수 있어요. 한 번 앉아서 2시간이고 3시간이고 계속 진드거니 책을 읽을 수 있어야 되는데 저는 이제 한 30분에서 1시간이 지나면 이제 허리가 베베 꼬이면서 뭐 어디 나가서 누구 만나서 뭐 이야기할 거 없나, 뭐 어디 나갈 거 없나 이런 걸 찾는 사람이다 보니까 아무리 열심히 하려고 해도 저한테는 좀 안 맞는 옷이었고 힘들었던 일이었던 거죠. 아버지의 뜻대로 3번이나 사법고시에 도전하지만 모두 실패. 그 후 돈이 된다는 말에 학원과 인테리어 사업을 병행했습니다. 하지만 준비 없이 시작한 일은 집 보증금까지 날리며 실패라는 오명만 더 짙어질 뿐이었는데요. 제가 사업을 할 때는 정말 열심히 했거든요. 정말 밤을 꼬딱꼬딱 새면서 일을 했는데도 사업 실패를 했어요. 근데 그때 제가 한 일주일 정도 밖에도 안 나가고 방에 처박혀가지고 고민을 했는데 그때 나이 30 중반이 되어갈 즈음에 저한테 처음으로 질문을 했던 것 같아요. 너는 뭘 좋아하고 너는 뭘 잘할 수 있니? 근데 저는
돌아다니는 걸 좋아하고 자동차를 좋아하고 사람들과 이야기하는 걸 좋아하고 자동차 영업사원으로 돈은 벌었지만 치열해지는 경쟁에 지친 그는 진짜 자신에게 맞는 장작 일을 찾게 됐답니다. 장작 생산이나 이런 쪽 일은 남들이 봤을 때는 되게 힘들고 하찮은 일일지 모르겠지만 저는 몸을 써서 무엇인가 하는 걸 좋아하고 그리고 또 제가 좋아하는 캠핑에 관련된 일이고 하다 보니까 몸은 힘들어도 정말 마음속에서는 신나게 할 수 있었던 것 같아요. 그래서 제가 법대에 진학을 했지만 정작 제가 좋아하고 잘할 수 있는 일이 아니었기 때문에 결과적으로 이렇게 법조인이 되는데 실패했다라고 생각을 하고요. 제가 좋아하고 잘 알고 있고 잘 할 수 있는 분야를 선택을 했기 때문에 그래도 어느 정도 이렇게 궤도에 오를 수 있지 않았을까 생각을 합니다. 이제야 집으로 온 갑부. 아빠 왔다. 안녕. 집사람이고요. 예. 우리 딸들. 아, 안녕하세요. 안녕하세요. 정신없는 하루를 보낸 갑부가 온전하게 숨을 돌릴 수 있는 시간일 줄 알았는데 일로 와. 우리 피디님도 오신 김에 신자랑 한번 해볼까? 신자! 아, 진짜. 장작공장을 하면 힘이 이렇게 겠습니다. 몸은 피곤해도 아이들 웃음을 마주하는 이 시간이 행복하답니다. 좀 힘들긴 한데, 네. 그 애들이 이렇게 집에 왔을 때 반겨주면, 뭐 하루의 피로가 그냥 싹 가십니다. 맘마 먹읍시다. 가자. 자리에 앉으세요. 오. 앉을 거예요? 저녁상이 차려졌습니다. 잘 먹겠습니다. 가족을 위해 정성스럽게 차려낸 아내표 밥상은 언제 받아도 늘 최고인 상인데요. 아내는 남편이 안쓰러우면서도 자랑스럽답니다. 쉬지 않고 달려왔고 정말 밑바닥부터 혼자서 첫번째로 들고 시작을 했기 때문에 지금 자리에 올라온 거 보면 정말 대단해요. 남편이지만 대단하고 존경해요. 모든 남편들이 그렇겠지만 미안하고 고맙고 그렇죠. 그냥 이렇게 평범하게 직장 생활하는 남편이었으면 훨씬 더 많은 시간을 같이 보낼 수 있지 않을까 해서 좀 많이 미안하고 그리고 이제 제가 뭘 한다고 할 때 걱정은 많이 하지만 그냥 항상 다 이렇게 믿고 따라가주는 편이어서 그런 부분에 있어서는 또 되게 고맙죠. 서로를 위해주는 가족. 덕분에 갑부는 내일을 살아갈 에너지 100% 충전 완료입니다. 이른 아침부터 비가 내립니다. 건조가 생명인 장작엔 치명적일 수밖에 없는데요. 그래서인지 전날과는 다르게 조용한 공장. 분위기가 심상치 않습니다. 비에 젖은 나무를 작업을 하면 말리는 과정에서 곰팡이가 생겨요. 그래서 비나 눈이 많이 왔을 때는 작업을 안 합니다. 하늘이 내려준 여유를 그냥 보낼 수 없는 갑부. 틈을 이용해 특별한 작업을 진행하려 하는데요. 아니 근데 지금 들고 나온 이것은 카메라 아닌가요? 무슨 일을 하길래 이런 장비가 필요한 걸까요? 게다가 사뭇 진지한 얼굴로 에이스 직원과 함께 회의까지 하는데요. 개인 채널을 운영하고 있는 게 있어서 오늘 영상 촬영하려고 저희 직원이랑 같이 영상 촬영 관련해서 회의하고 있습니다. 저희가 이제 장작도 판매하고 캠핑 용품도 판매를 하고 있기 때문에 이렇게 설명하는 영상도 만들어서 채널을 운영하면 뭐 지금은 정말 작지만 뭐 나중에는 여기서도 수입이 발생되지 않을까 이렇게 생각을 하고 있습니다. 안녕하세요. 갑부의 영상을 보고 제품 구매로까지 이어지기도 한다는데요. 오늘 촬영은 텐트 안에 난로 설치하기. 난로를 홀짝 없이 설치하는 방법을 설명해 드리도록 하겠습니다.
보시는 것처럼 이렇게 텐트 내부에 난로를 설치를 하고 그다음에 스킨세이버와 엘보 서포트를 이용해서 연통을 텐트 밖으로 빼서 이렇게 잘 고정을 해뒀고요. 이제는 한번 안에 장작에 불을 붙여보겠습니다. 안전하게 텐트 안에서 난로를 피우는데 성공! 캠핑을 좋아하는 분들이라면 좋은 꿀팁이 될 수 있겠네요. 손님이 직접 공장까지 찾아왔습니다. 산나무 장작 따로요. 아, 그래요? 아, 근데 여기 원래 거래하셨던 분이세요? 원래 거래는 아니고요. 네, 예. 그 소문이 여기 나무가 좋다고 그래가지고 한번 방문하게 된 거예요. 아, 진짜요? 소문 듣고 찾아왔다는 손님. 집에서 뗄 난방용 장작을 사러 왔답니다. 이렇게 단골 손님 한 명 더 추가되나요? 근데 차라리 나무 하라고 근데 여기 오는 게 훨씬 몸도 덜 ঠি나고 섭질하는 게 진짜 몸이 보통 힘든 일이 아니에요. 진동이랑 소음도 안녕하세요. 안녕하세요. 누군가 또 찾아왔습니다. 이번엔 어떤 손님일까요? 여기저기 둘러보는 모습이 이 공장 내부를 잘 알고 있는 것 같아 보이는데요. 보통 손님 같지는 않은데 정체를 밝혀주시죠. 근데 선생님 누구세요? 저희 아버님이세요. 안녕하세요. 공장에 가까운 데 살고 계셔가지고 네, 예. 가끔씩 오셔서 이렇게 잘 운영하고 있는지 보러 오세요. 그 아들이 이렇게 네. 추운데 고생하고 있으니까 가끔씩 와서 또 크게 잘못되는 거 없나 어떻게 잘 운영하면 됩니다. 그러니까 당연히 오게 되죠. 처음 장작 사업을 하겠다고 했을 때 아버진 걱정이 많았답니다. 천에 없는 귀한 아들이 톱 한 자루를 들고 험한 일을 하겠다고 덤비니 마음이 편안할 리 없었다는데요. 그래도 아버진 좋아하는 일을 찾은 아들의 시작을 함께 해줬답니다. 그걸 200개 주문을 받고서는 우리 며느리 또 우리 딸, 우리 안 식구, 온 식구가 밤 11시까지 그걸 작업을 해가지고 200망을 포장을 해놨는데 그것도 또 배송을 나가야지 되는데 차가 없어가지고 제가 친구한테 차를 다 고물차를 가서 1톤 트럭을 빌려가지고 와서 그 공장 앞에다 놓고 싣고서는 제가 하도 고생스럽게 그 만들고 그 맨 처음 출하시킨 거라 사진을 다 찍어놨었어요. 법조인이라는 아버지의 바람 대신 자신의 길을 찾아 보란듯 성공을 일군 아들이 자랑스럽습니다. 맨 처음에 이 사업을 할 때 그러면 장작 하나를 만들어도 쬐끄만 것 같지만 대한민국에서 1등 가는 장작을 만들어갖고 실행에 옮겨줬어요. 네, 그래서 좀 속으로는 흐뭇하게 생각하고 있습니다. 주문받은 곳인데 한번 검토해 주세요. 주문량은? 네, 일단 100개요. 100개? 네. 100개의 추가 주문이 들어왔답니다. 캠핑장인데 저희 장작 주문이 들어와가지고 새로 이렇게 가는 데다 전화 통화를 했습니다. 동해 번쩍 서해 번쩍 쉴 틈 없이 전국을 돌며 배송을 하다 보면 힘들 법도 한데요. 그런데 콧노래까지 흥얼거리는 갑부. 아니 일하러 가는데 뭐가 그리 즐거울까요? 저는 들어와서 배송 가는 거는 항상 기분 좋은 일이죠. 이번엔 인천입니다. 바다 옆에 위치한 캠핑장인데요. 안녕하십니까. 처음 뵙겠습니다. 장작 확인은 필수. 건조는 정말 무슨 걸고 하니까. 손님 중에서 네. 그 장작이라고 갖고 오셨더라고요. 네. 그래서 그래서 유심히 봤는데 너무 좋은 거예요. 너무 잘 타요. 손님에게 소개받고 주문까지 하게 됐답니다. 이렇게 또 한 곳에 거래처가 늘어났는데요. 캠핑족들의 밤은 낮보다 아름다운 법이죠. 어둠이 찾아와야 비로소 펼쳐지는 하이라이트. 캠핑의 꽃
바로 불멍을 위해 사람들이 모입니다. 드디어 시작된 점화식. 나오고 있다. 맞아, 좀 나오고 있어. 내가 맨날 장작을 많이 떼보지만 이거는 다른 장작보다 착화력이라고 해서 물 붓는 시간이 진짜 짧더라고. 이 장작은 상당히 고급인 것 같아. 갑부의 장작 덕분에 오늘도 한 가족의 밤이 따뜻하고 즐거운 추억으로 남았을 것 같네요. 타인이 원하는 대로 살다 보니 두꺼운 벽에 부딪혔답니다. 그 벽을 부술 수 있던 건 진정 내가 원하는 것을 찾았기 때문이라 말하는 종혁 씨. 사람마다 각자 관심 분야가 다른, 잘할 수 있는 분야가 다르잖아요. 그렇기 때문에 내가 어떤 걸 잘할 수 있고 어떤 분야에 관심이 있는지, 어떤 일을 내가 즐겁게 할 수 있는지에 대해서 한 번쯤 고민을 해보셨으면 좋겠고요. 어떤 일을 하건 잘 할 수 있지 않을까라고 생각합니다. 행복의 문을 여는 길은 나 자신에게 있습니다. 전주 한옥마을의 거리를 바꿨다는 오늘의 주인공. 비어있는 걸 채우는 건 쉽잖아요. 채워있는 걸 다른 걸로 채우려면 어렵거든요. 한복으로 문화를 만든다는 이 남자. 벽세상이가 있는 도시에 사는 게 너무 재미있다. 한복에 관련된 생태계를 도시에 만들게 됐습니다. 대한민국 100만 명에게 한복을 입힌 세상시의 이야기. 다음 주에 방송됩니다. 스마일 이즈 굿! 채널 A